여름 필수템 이동식 에어컨, 여름철 더위를 날려줄 최고의 선택기. 이걸 나만 모르고 있었네. 에어렉스에서 나온 이동식 코끼리 에어컨이 있다고 해서 바로 가져와 봤음. 실외기 없이도 강력한 냉방 성능을 자랑하는 이 제품. 말 그대로 여름의 고민을 단숨에 날려버릴 수 있어. 먼저 설치가 진짜 간편해. 복잡한 배관 없이 바퀴로 쉽게 이동할 수 있어서 원하는 곳에 두기 딱 좋고, 찬 바람은 금방 퍼져서 공장 전체를 시원하게 만들어주더라고. 사이즈도 생각보다 커서 공간을 꽉 채우는데 디자인도 깔끔해서 눈에 안 거슬림. 무엇보다 가성비가 정말 짱이라 가격 대비 성능 면에서도 대만족. 올 여름은 이 에어컨과 함께 시원하게 보내야겠어. 마음에 드니깐 별 5개.